شانِ رحمت، کوثر نام شمعِ بزمِ۔ ডাক দিয়ে, ইয়া রাসূলুল্লাহ, আল্লায় অনর হাছে ফাটাইয়ে দে। কি ফাটাইয়ে দে? আল্লায় অনরে বলে হঅদে কাউসার। সুবহানাল্লাহ। ইয়ত আল্লায় কাল খলিল নয়। আল্লায় ব্যবহার গরেদ্দে কাউসার, মানি কসরতর ইস্তেমাল গরের। সুবহানাল্লাহ। কসির মানি বেশি আর কলিল মানি হম। কেন হতা বুঝিলিবেন? কসির মানি বেশি আর কলিল মানি হম। ইয়ত কাউসার ফাওআলুনর ওজনে। আল্লাহ হঅদে, ও জিব্রাইল আমিন, রেসালতর দরবার যে ডাক দিয়ো, আঁর নবীর অন্তর গরিবার কোনো দরকার নাই। ইয়া রাসূলুল্লাহ, ইয়া মক্কার খোদা, জবানে আল্লাহরে বলে, আল্লায় বলে অনরে এন দিয়া দিয়ে দে, যে দিয়ার হনো শেষ। উচ্চ আওয়াজে হন সুবহানাল্লাহ। তো কাউসার মানি আল্লাহ আঁর নবীরে এলমে গায়েবর মালিক বানাইয়ে। কাউসার মানি আল্লাহ আঁর নবীরে হাজের নাজেরর মালিক বানাইয়ে। কাউসার মানি আল্লাহ আঁর নবীরে সাইয়্যিদুল মুরসালিন বানাইয়ে। কাউসার মানি আল্লাহ আঁর নবীরে ইমামুল আম্বিয়া বানাইয়ে। কাউসার মানি আল্লাহ আঁর নবীরে হায়াতুন নবী বানাইয়ে। কাউসার মানি শুধু তাই ন, তফসির লেখেদ্দে, কাউসার শেষ তফসির অইয়ে দে, লামকানর খোদার খোদাইর মিলকিয়ত মালিকানা আল্লাহ মুস্তাফার নবুয়তর আতত দি ফেলি, উচ্চ আওয়াজে বলো সুবহানাল্লাহ। তো কাউসার মানি খোদা খোদাই বানাই, কি বানাই? খোদা খোদাই বানাই, খোদাইর মিলকিয়ত মালিকানা বেয়াগ্গিন বন্টন গরিবল্লাই আল্লায় নূরে মুস্তফার নবুয়তর কদমত বেয়াগ্গিন ঢালি দিয়ে, উচ্চ আওয়াজে হন সুবহানাল্লাহ। ঠিক কি না? এতল্লা যা চাইবেন হন, যা লইবেন লন, বেয়াগ্গিন মুস্তফার দরবারত জমা গরিব। পরে নবীর দরবার ছাড়া হনো উফায়, বড় গরি হন সুবহানাল্লাহ। তাহলে হনো আশেকে হইবে, ও নবী, পেয়ারা নবী, তোমারি দরবার। বলুন না। ও নবী, পেয়ারা নবী, তোমারি দরবার। যেথায় গেলে মন ভরে যায়, যাব বারে বার। দু জাহানে চলে তোমার জমিদারি। আঁরা সুন্নি নাত খা অলে, শায়ের অলে, এই কোরআন হাদিস ইন ডাইরেক্ট তফসির ইন বেয়াগ্গিন। দোনো জাহানর মালিকানা কার আতত? সুপারিশর মালিকানা, শাফাআতে কুবরার মালিক কারে বানাদ্দে আল্লায়? নবীরে বানাদ্দে, বড় গরি হন সুবহানাল্লাহ। দু জাহানে চলে গো তোমার জমিদারি। আল্লাহ সব কিছুর মালিক, আল্লাহ সব কিছুর মালিক, তুমি বন্টনকারী, মোরা তোমার ভিখারি। ও গো নবী, পেয়ারা নবী, তোমারি দরবার। ও গো নবী, পেয়ারা নবী, তোমারি দরবার। নবীরে যারা অন নবীর বংশ, নির্বংশ হইন। এ জোয়াব হনে দেদ্দে? এই দেখুন নি, বাতিল অলে ষড়যন্ত্র গইজ্জে নি, জোয়াব দেদ্দে হনে? ডঁর গরি হন, সুবহানাল্লাহ। যে ভণ্ড অলে অন নবীরে নির্বংশ হইয়ে, লেজ কাটা হইয়ে, আঁই কিয়ামত ফইজ্জন্ত ইতারার বংশ নির্বংশ গরি ফেলাইয়ুম। শুধু তাই ন, ইতারার নামর অস্তিত্ব ফইজ্জন্ত জমিনত আঁই ন রাইক্কুম। জোরে গরি হন, সুবহানাল্লাহ। কি নাম? আচ্ছা, অনরা হন, আবু লাহাব হনে কিয়ান নাম রাখে নাম? আবু জেহেল হনে কিয়ান নাম রাখে নাম? এজিদ হনে কিয়ান নাম রাখে নাম? কিন্তু আবু লাহাব, ইয়াজিদ, আবু জেহেল, ইন নাম লই তুলাইলে ইতারারে মহব্বত গরি লই, নাকি ইতারার প্রতি ঘৃণা দেখাইয়েরে মাইনষরে দৃষ্টান্ত দেখাই? হয় না ন হয়? অথচ আবু লাহাবর নাম কিয়া গরর ফানলার, হয় না ন হয়? তুই তো এজিদে না ফানলার, হয় না ন হয়? তুই তো সীমারে না ফানলার, হয় না ন হয়? তা আল্লাহ ডাক দি, ইয়া রাসূলুল্লাহ, আঁই আমকানর খোদা, কুদরতর জবানে এলান দিলাম, কিয়ামত পর্যন্ত অনর নবীর বংশ তাইবো। সুবহানাল্লাহ হন না। অনর নবীর বংশ কিয়ামত পর্যন্ত থাকিবো, এর ভিতরে হনো সন্দেহ? জোর গরি হন, সুবহানাল্লাহ। এবারে এই আল্লাহ নবীর বংশ তাইবো কিয়ামত পর্যন্ত, উম্মত অক্কলে নবীর বংশ বন্ধ রাইকতে চাইলে শহীদ গরি ফেলাইলে হনো কমিবো না? আবার যেন হনো কমিবো না? এতাল্লাই ইয়ত এক্কান মাসালা ক্লিয়ার দিবেন। দুনিয়ার মাইনষ আল্লাহ বিডার বাত্তি জ্বলাই দে, স্বাভাবিক নিয়ম, ফুতর ঘরর নাতি দি। ইয়ে স্বাভাবিক রীতি। যেন আঁরার বইন অল বিয়ে দি, ইতারার ছেলে মেয়ে অল আবাদ গরিবো দে বিডা বাড়ি হারগান? অউর উদ্দিন ইয়ান, ঠিক কিনা? আলহামদুলিল্লাহ হন। আর ফুতর ঘরর ইয়ান বিডা বাড়ি আবাদ গরিবো দে হন্নান? দাদার দিন্নে, বাফর দিন্নে ইয়ান, বড় গরি হন, আলহামদুলিল্লাহ। দুনিয়ার মাইনষর বিডার বাত্তি জ্বলে দে আল্লাহ জেনারেল ভাবে ফুতর ঘরর নাতি দি। কিন্তু লামকানর খোদা আর মদিনার রসুল রিসালতর বাত্তি জ্বলাই দে আল্লাহ মেয়ের ঘরর নাতি দি। উচ্চ আওয়াজ হন, সুবহান। হন ঘরর? মেয়ের ঘরর হন না। মাইয়াফোয়ার ঘরর, মাইয়াফোয়ার ঘর মানি মাইয়া ইবার নাম কি? মা ফাতেমা। হন, সুবহানাল্লাহ। আল্লাহ গইজ্জে না ন গরে? আওয়াজ, কারণ নাম কি? এর ভিতর বউত হেকমত আছে না নাই? ইয়া, মিলাদুন নবী হইয়ন যে কিছু কিছু কথা টানন ফরের। আঁর নবী আইবার আগে বিয়ে শাদি আছিল না ন আছিল? নবী আইয়নর ফর বিয়ে শাদি আছে না নাই? নবী আইবার আগে ব্যবসা বাণিজ্য আছিল না নাই? নবী আইয়নর ফর ব্যবসা বাণিজ্য আছে না নাই? কিন্তু আসমান জমিন ধরন চেঞ্জ অইয়ে না ন অয়? অইয়ে না ন অয়? নবী আইবার আগে যদি হনো মার জামাই মারা যাইতো, ফোয়া যদি উপযুক্ত দেইখতো, নিজর ঔরসজাত সন্তানে মারে প্রস্তাব দিতো দে বিয়ে গরিবার লাই। দিয়ে না ন দে? মা বইন সিজদাত ফরি কান্দে না ন কান্দে? তরোয়ারি রাখি, ইয়া বান্দার খোদা, আল্লাহ, হযরত ইব্রাহিম খলিলুল্লাহ নবুয়তর আত তুলি কান্দে দে, খানে কাবা আবাদ গরিবার লাই, বিশ্বর দরবারর মধ্যে শান্তি পৌঁছাই দিবার লাই, আল্লাহ মা বইনর ইজ্জত বাঁচাইবার লাই, আখির জমানার নবী ফাটাইবি হইয়্যে যে আল্লাহ, নিজর ঔরসজাত সন্তানত্তুন মাই ইজ্জত বাঁচাই ন ফারির, আল্লাহ রহমতুল্লিল আলামিনরে আনিবার ব্যবস্থা গরি দে। সুবহানাল্লাহ। নারী জাতি, ফোয়ায় কি দিতো দে? মারে প্রস্তাব দিতো দে কি দিবার লাই? জোরে গরি হন না। নাউজুবিল্লাহ। আছিল না ন আছিল? ভাইয়ে বইনরে বিয়ে গইজ্জে না ন গরে? জোরে গরি হন না, নাউজুবিল্লাহ। একজন আরেকজনর লই বিয়ে গইজ্জে দে মেয়াদি বিয়ে। কি বিয়ে? এসে না আমাদের দে? জোরে গরি হন না, নাউজুবিল্লাহ। 1 ঘন্টার লাই, 1 বছরর লাই, 2 বছরর লাই, যতদিন গম লাইগ্যে এতদিন, গম ন লাগিলে এদিন এত্তুন কি? আলাদা, জামাই বউ আর ন থাইবো। জোরে গরি হন, নাউজুবিল্লাহ। নিজর বউরে অর্ডার দিতো দে, আরেকজন সুঠাম দেহর পুরুষ দেখিলি, জামাই অর্ডার দিতো দে, আরেকজনর লই কি দিবার লাই? তাইবেল্লাই ইতের লই থাকি ইতের সন্তান বউয়ে গর্ভত গরি লইয়েরে আইয়্যে দিতুম। জোর গরি হঅ না, নাউজুবিল্লাহ। ইতে গর্ভ গইজ্জে দে জামাইয়ে কি গইত্তে ফারলাম? ইতে যেন লম্বা, ইতে যেন সুন্দর, ইতের সন্তান যহন আঁর বউর গর্ভত আইস্যে, হইবো ইতের মতন কি অইবো? তাজা অইবো, সুন্দর অইবো, সুঠাম দেহর অধিকারী অইবো। জোর গরি হঅ, নাউজুবিল্লাহ। এ সৌদর মুসলমান, আরো আঁর নবী আইবার আগে জাহিলিয়তর যুগর মধ্যে মা বোন অক্কলে চিন্তা গরি গরি হাঁইন্দে। আল্লাহ রহমতুল্লিল আলামিনর ফাটা নারী জাতির ইজ্জতগান বাঁচাইবার লাই। উচ্চ আওয়াজে হঅন, সুবহানাল্লাহ। এতল্লাই দেহা গিয়ে দে যে নারী বিশ্বের জমিনর মধ্যে বেশি অবহেলিত আছিল, যে নারী সবচেয়ে বেশি নির্যাতিত আছিল, যে নারী সবচেয়ে বেশি নিপীড়িত আছিল, আল্লাহ এই নারী জাতিরে সর্বোচ্চ মকাম দিবেল্লাই আল্লাহ খাতুনে জান্নাতরে বাছি লই কিয়ামত পর্যন্ত আঁর নবীর উম্মত বাড়াইবেল্লাই নারী জাতি ইবারে আল্লাহ নির্বাচন গরি লই। উচ্চ আওয়াজে হঅন, সুবহান। যিবা অন মরতো কি জি? দফন গরি ফেলিয়ে হঅন না। যিবা অন মরতো, আল্লাহ হদ্দে যিবা অন মরতো, দফন গরি ফেলিয়ে। আঁই খোদাই মুস্তফার রক্তে জিগর খাতুনে জান্নাতর শেকল নিয়েরে কিয়ামত পর্যন্ত আঁই খোদারে খোদা হইবেল্লাই, খোদার কুদরতর কদমত সিজদা দিবেল্লাই, নারী জাতিরে বাছি লইয়ে, আঁই খোদার উম্মত বানাইবেল্লাই, আঁই খোদার বান্দা বানাইবেল্লাই। উচ্চ আওয়াজে হঅন, সুবহানাল্লাহ। নারায়ে রিসালাত, নারায়ে গাউসিয়া, আহলে সুন্নাত ওয়াল জামাত, শহীদ শাহেদ গিরিকুট। দিলে নবী আমরা, ও মিলাদুন নবী, নবীর আমরা করিব মিলাদুন নবী। সিদ্দিকে আকবর, ফারুকে আজম, ওসমান জুন্নুরাইন, মৌলা আলী করেছেন মিলাদ। আমরা পালন করি কেন, হয়ে যায় বিদআত। সেই নবীজির আগমনে আমরা মিলাদ পড়াবো, মিলাদুন নবী আমরা পালন করিব, মিলাদুন নবী। ইয়ত আল্লাহ নবীরে ওয়াদা দেদ্দে, আল্লাহ নবীরে হইয়ে দে, কিয়ামত পর্যন্ত অনর বংশ থাকিবো। সুবহানাল্লাহ হন না। এই হাদিস, এই দেখুন, জুরকানি আলাল মাওয়াহিবর ভিতরে আইন্যে। يا أيها الناس إني تركت فيكم ما إن أخذتم به لن تضلوا به تمسكتم بهما كتاب الله تعالى وسنة رسول الله وعترتي وأهل بيتي. বড় গরি হন, সুবহানাল্লাহ। নবী বলে বিদায় ভাষণর সমত অসংখ্য অগণিত হতা হইয়িম, এর ভিতর এক্কান নসিব অইবো। আঁই রসুল দুনিয়াত্তুন বিদায় ভাষণত আঁর জীবনর শেষ হজ, ইবা আঁর জীবনর শেষ ভাষণ। ইয়ার ফরে আর হনো ভাষণ দিবার সুযোগ আর নাই। তোঁয়ারার হাছে ইমান আকিদা রক্ষা গরিবার লাই দুইয়ান নিয়ামত রাখি দেন। হন? এক্কান অইলদে 30 ফারা কোরআনে করিম। আর এক্কান অইলদে আঁই নবীর আওলাদ অকলরে। জোরে গরি হন, সুবহানাল্লাহ। ইয়ত আর এক্কান মাসআলা খেয়াল রাখিবেন, ইয়ান অইলদে আল্লাহ ইয়ত নবী অকলর ফরে জাগা দিবে সাহাবা অকলর। কিন্তু আল্লাহ আঁর নবী ইয়ত সাহাবী অকলর হতা ন হঅ, হন না। হইয়ে দে হার হতা? সাহাবী অকলর হতা ন হই, আল্লাহ ঘোষণা দিয়ে দে আওলাদ রসুলর হতা। সুবহানাল্লাহ হন না। নবীয়ে হতা ইয়ান হইবার কারণ কি? কারণ নবীয়ে ডাক দি, উম্মতরে, আঁই বাঁচি দে সাহাবীর জুকো থাকিবো, হন না? নবীর সাহাবী অইতে লাইলে জীবদ্দশায় নবীরে দেহন ফরিবো, ইমানান লইয়েরে এন্তেকাল, বড় গরি হন সুবহানাল্লাহ। ইয়ত নবীয়ে ঘোষণা দিয়ে দে, সাহাবীর যুগ বন্ধ অই গেল, কিন্তু কিয়ামত পর্যন্ত আওলাদে রসুল বন্ধ অইতো ন, চলিবে, জারি থাইবো। এতল্লাই ইয়ত আল্লাহ আঁর নবীয়ে অনর কোরআন শরীফর ফরে আঁর নবীয়ে আওলাদে পাকর হতা হইয়ে দে, কিয়ামত পর্যন্ত নবীর আওলাদ অলে ইসলামর বাস্তব রূপরেখা জাতির কাছে তুলি ধরিবার লাই। উচ্চ আওয়াজে হন সুবহানাল্লাহ। অয় না নয়? আওয়াজ দিয়ন না। এহন অনরা হন ইসলাম আঁরা পর্যন্ত আইস্যে দে কারার মাধ্যমে? নবীর আওলাদর মাধ্যমে। হন না, সুবহানাল্লাহ হন না। সাহাবী অল তো হনো মকাম নাই, ইন বেমিসাল মকাম, ঠিক কি না? যারা নবী অলে ফরে যারার জাগা, কারার জাগা? বড় গরি হন না, সুবহানাল্লাহ। কিন্তু এই সাহাবী অলে আকিদা হারে হয়, সাহাবী অলে ইস্তেকামত হারে হয়, সাহাবী অলে আদর্শ হারে হয়, এক কথায় পরিপূর্ণ ইসলাম, ইন ইয়াকিন থাকবে, সত্যিকার অর্থে আওলাদে পাকর আতত। কারার আতত? ডঁর গরি হন না, সুবহানাল্লাহ। আসসালাতু আওলাদর হতা হই, এবার এই আঁর নবী অলে একদিন মদিনায়ে তৈয়বার জমিনত বইয়ে। হঠাৎ মধ্যে উম্মুল ফজল বিনতে হারেস নবীর কদমত আই ডাক দিয়ে, ইয়া রাসূলুল্লাহ, ইয়া হাবিবাল্লাহ, আঁর জান মাল ইমান, অনে নবীর নবুয়তর কদমর নিচে কোরবান। নবী রে, আঁই এক্কান স্বপ্ন দেইক্যি দে, চিন্তিত, পেরেশান, এখনো পর্যন্ত ঘুম ন যায়। হদে কি? হদে আঁই স্বপ্ন দেইক্যি দে, অনর নবুয়তর গোস্তর টুকরা এক্কান ছিঁড়িয়েরে আঁর গাত আইয়েরে ফইজ্যে। ডঁর গরি হন সুবহানাল্লাহ। ইবা হাদিস আঁই এবার ন ফরি দে, লম্বা অই যাইবো দে হতা। তো হদে গাত আইয়েরে ফইজ্যে, হদে আঁই ইয়ান যখন ফরি দে আঁই খুব পেরেশানিত আছি। নবীরে বলে স্বপ্ন ইয়ান যখন হইয়্যে, নবী বলে স্বপ্ন ইয়ান উনর মুচকি আছি দেখিলি। বড় গরি হন না, সুবহানাল্লাহ। আরে उसकी किस्मत के चमका सितारा, जिस पर नज़र-ए-करम तूने डाली। তো আঁর নবী হদে, ও চাচিজান, অনে তো হদে ইয়া